আঁই নেতা নয় না, আঁই ডাক্তার নয় না, আঁই মাস্টার নয় না, আঁই সমাজর সর্দার নয় না, এইল্লা যদি অহংকার আই যাগই দে অয়, এক জররা ফরিমাণ। বলদে হুজুর, এক জররা হদ্দুর? তই ইয়ানর ব্যাখ্যা দিতে মুহাদ্দিসিনে কেরাম হদ্দে, লাল ফেঁরা হদুন গুরু গুরু গুন্নি গুন্নি ফেঁরা আছে দে, ফেঁরার চোখ যেত্তর, এই ফিফড়ার চোখ সমান, ইবারে হয় দে এক জররা। আবার আর উগ্গা ব্যাখ্যা আছে যে, আঁরার দেশত বালু আছে না নাই? বড় গরি হন না। বালুরে আতত লইলে দেখিবেন যে বালুর ভুতর জক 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 গরে, কিন্তু ইবা চোখে দেহা ন যায়। ইবা লাইট দেহা যায়, জিনিস চোখে দেহা ন যায়। হদ্দে এই যে ঝিকঝিক গরে, ঝিকঝিক গইজ্জে দে লাইট ইবা দেইক্কো, কিন্তু বালুর ভুতরে কি আছে ন দেহো। এই ঝিকঝিক গরের দে একেবারে ছোট, ক্ষুদ্র, যিবা চোখে দেহা ন যায়, মেশিন দিয়েরে চঅন ফরে, এই ছোট ইবার সমান, ইয়ানরে হয় দে এক জররা। হনকিয়ত্তুন যদি উগ্গা ফিফড়ার চোখর সমান যদি কলবত অহংকার আইস্যে দে অয়, উগ্গা বালুর ওই ঝিকঝিকাইন্যা ফোডার ডইক্যা অহংকার আইস্যে দে অয়, অথবা কলমর উগ্গা ফোডা, এনগরি কলমর আগা বোয়াইলে গুরামিক্যা ফোডা ফরে দে, এন্ডইল্লা উগ্গা ফোডা ফরিমাণও যদি অহংকার আইস্যে দে অয়, আঁর নবী হদ্দে ইবা বেহেস্ত যাইতো ন। উম্মতর চিকিৎসা গরেদ্দে রসুল কেনগরি? ওই নবীজি ডাক্তার হই চিকিৎসা দেদ্দে। উম্মত শুনো, তোঁয়ারার অন্তরত যদি এক জররা ফরিমাণ অহংকার ঢুক্যে, ইবা যেই অক না কেন, ইবা যত বড় আলেম অক, ইবা যত বড় পীর সাব অক, ইবা যত বড় মুফতি মুহাদ্দিস অক, ইবার হনো এবাদত আল্লার দরবারত কবুল অইতো ন। আঁর নবী হদ্দে, উম্মত, ইবা বেহেস্তত যাইবার আর হনো সুযোগ অইতো ন। অহংকার ইয়ান মানুষরে ধ্বংস গরে। ইয়ান হঅনর ওয়ার রসুল, ফাকালা রাজুলুন, এডে রসুলর সাহাবা উগ্গা থিয়াই গিয়ে গই। থিয়াইয়েরে হদ্দে, ইয়া রাসূলাল্লাহ, ইন্নার রাজুলা ইউহিব্বু আন ইয়াকুনা সাওবুহু হাসানান ওয়া না'লুহু হাসানান। বড় গরি হন না সুবহানাল্লাহ। নবীর সাহাবা অল হত সচেতন চন। সাহাবি উগ্গা থিয়াই, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, ও দয়াল নবী, অনর হাছে আঁরার এক্কান ক্ষুদ্র প্রশ্ন। কি? হদ্দে আঁরার দেশত বউত মাইনষে তো অনর দেহা যায় যে ইউহিব্বু আন ইয়াকুনা সাওবুহু হাসানান, নতুন কুত্তা ফইত্তে ফছন্দ গরে, নতুন কাফড় ফইত্তে ফছন্দ গরে। আবার দেহা যায় যে ওয়া না'লুহু হাসানাতান, সুন্দর সুন্দর না'ল মানি জুতা, জুতা ফইত্তে ফছন্দ গরে। হুজুর, হনো মানুষ যদি সুন্দর জুতা ফরে, সুন্দর কাফড় ফরে, ইয়ান কি অহংকারত ফরিবো না? আঁর নবী হদ্দে, উম্মত শুনো, ইয়ান জানি রাখো, ক্বালা, ইন্নাল্লাহা জামিলুন ইউহিব্বুল জামাল। আঁর আল্লাহ অতি সুন্দর। যদি অন্তরর ভিতর আঁরে ডঁর মানুষ হইবাল্লাই ন ফারো, অন্তরর ভিতর আঁরে বড় মানুষ হইবাল্লাই ন ফারো, এনে সৌন্দর্যল্লাই ফারো, তইলে জানি রাখো, ইন্নাল্লাহা জামিলুন ইউহিব্বুল জামাল। আল্লাহ সুন্দর এবং বান্দা সুন্দর গরি চলন, ইয়ানে আঁর আল্লাহ বেশি ফছন্দ গরে। বউত কে কুত্তা এক সপ্তাহ ন ধুই। ঢাকদি হনো মানুষ বই ন ফারে, বাস দেয়। হন আছে না নাই? তুঁই গরিব মানুষ, তিন্ন কুত্তা নাই দেরি, অসুবিধা কি? উগ্গা আছে দেরি। ইবা 2 দিন ফরে ফরে কিনি ধুই দঅ না। কেনা হসালি মসালি দিলি বাস যাইবো গই। রসুল হদ্দে, উম্মত, শুনো, তোঁয়াত্তুন নতুন কুত্তা লাইগতো ন, ফুরন কুত্তা যিবা আছে, ইবারে অইলে এক্কানা ধুই দঅ। ইবা তো রসুলে হইয়ে দে না, আল্লায়ে হতা ইয়ান হইয়ে। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাত্তাহিরিন। আল্লাহ হয় যে আঁই তওবা গরে দে, গুনাহ গরনর ফরে আল্লার দরবারত মাফ চায় দে মানুষ ইবা, এবং যিবা ফাক ফবিত্র থাকে, হঅর ফাডা অইলেও, ফুরন অইলেও এক্কানা ধুই ধাই সুন্দর গরি ফরে মানুষ ইবা বলে আঁর আল্লার বেশি প্রিয় মানুষ। হতা বুঝাইত ফাইজ্জি না? তইলে ইত্তুন, এই হাদিসত্তুন এক্কান শিক্ষা লইয়ুম যে, কুত্তা যেদ্দুর আছে, আঁরা এক্কানা ফইজ্জা ফরিষ্কার গরি ফইজ্জুম। হন ইনশাআল্লাহ। পেয়ারা হাজিরিন, এই হতান যেত্তে হই দিয়ে রসুল, এরফর আঁর নবী হদ্দে, আল কিবিরু, কিবির হারে হয় হইত ফারো নি? কিবির মানে কি হইলাম? ওই ইতারা ওয়াজ বলে কি? কিবির মানে কি? অহংকার, গৌরব গরন। আঁই হারো ফুয়া চানন না? আঁই হন বংশর ফুয়া হইতাম না? আঁই হন পার্টি গরি হইতাম না? আঁই হত্তর হুজুর হইতাম না? এইল্লা বউত হুজুর, বউত মাস্টর, বউত ডাক্তার, মানে অহংকারলা মাইনষে হতা হই ন ফারে। ইয়ান ইবা যেই অক, প্রধানমন্ত্রীত্তুন অহংকার গরিবার হনো সুযোগ নাই। আঁরার নবীল্লাই বলে মদিনার গরিব গরিব মানুষ অল বেগ্গুন আঁরার নবীর ঢাকদি যাই বই থাইকতেন। তো কাফের আবু জেহেল, আবু লাহাব, ইতারা হইতো আঁরা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত যাইতাম ন, কিয়া? হদে ইবা গরিব মাইনষর ঢাকদি বই থাই। আঁর নবী হদে তোরা ন আইলে ন আগই। আঁই দুনিয়াত আছি দে গরিব মানুষ লই, বেহেস্তত থাইক্কুম দে আঁই রসুল গরিব অলর উয়ারে। বড় গরি হন না সুবহানাল্লাহ। সহিহ তিরমিজি শরীফ, ইবার টাইটেল ক্লাসত ফরাই কিতাব ইবা। তিরমিজি শরীফ, ইবার ভুতর 2494 নম্বর হাদিস। ভাইঅল বন্ধুঅল, এডে অনেক জ্ঞানী গুণী আছন। গভীর মনোযোগ দি শুনন। عن عمرو بن شعيب عن أبيه عن جده عن النبي, বেগ্গুনে হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হাদিস শুনতে লাইগ্গুন যে হষ্ট অর হনো? বউত দামি জিনিস শুনতে লাইগ্গুন। হান এগুন জাহান্নামত জ্বলিতো ন। রসুলর হাদিস শুনতে লাইগ্গুন যেগুন দি, কোরআন শুনতে লাইগ্গুন দি। আঁর নবীর সাহাবী হযরতে আমর ইবনে শুআইব, ইবা হদ্দে আঁই এই হাদিস عن أبيه, আঁর বাফত্তুন শুন্নিলাম, وعن جده, আঁর বাফে ইবা আঁর দাদাত্তুন শুন্নি, আর আঁর দাদা عن النبي صلى الله عليه وسلم, আঁর দাদা স্বয়ং হনো মানুষত্তুন ন, সোজাসুজি আঁর দয়াল নবী, নুরানি নবী বর্ণনা গরেদ্দে, আঁর দাদা নবীর জবানত্তুন শুন্নি। দেইক্কোন নি কেন হাদিস? হাদিস কি? হদে يحشرون المتكبرون يوم القيامة। يحشرون মানে এক জাগাত গরিবো, একত্রিত গরিবো, متكبرون, অহংকারী অলরে, গৌরব গরইন্যা মানুষ অলরে। টিঁয়া লই অহংকার গইত্তো। ফোয়া 27টো অইয়ে দে, ফোয়া বেশি অইলে, অনরার এডে নাই জানা, বউত গেরামত মারামারি গরিত ফারিবো। ফারাইল্লারে মারিবো, ভাইয়রে মারিবো, বইনরে মারিবো, আত্মীয়রে মারিবো। বউত জাগাত আছে তাইলে। ফোয়ার অহংকার গরে, তোরত্তুন বেগ্গুন মাইয়াফোয়া, আঁরগুন বেগ্গুন মরদফোয়া। আঁরগুন বেগ্গুন স্বর্ণ। এইল্লা অহংকার যারা গরিবো, ফোয়া লই গরক, টিঁয়া লই গরক, গিয়ান লই গরক, বংশ লই গরক, রাজনৈতিক ক্ষমতা লই গরক, এলম লই গরক, যিয়ান লই গরিবো গরক না কেন, ইয়ানর নাম অহংকার। হন না, ইয়ানর নাম কি? আবার বউত ফোয়া নতুন নতুন যুবক অইলে, ঘর যাইতে এক্কানা ফানি ফুনি আইয়ে, শরীল টরিল ভালা থাকে, শক্তি থাকে, ইবা এলাকাত মানুষজন ন চাই মারা শুরু ধরে। হারাম, হারাম, হারাম। খেয়াল রাখিবেন, অনর এই শক্তি ইয়ান স্থায়ী ন, ইয়ান অদ্দে শক্তির অহংকার। আবার হনকিয়ে সুন্দর অইলে সুন্দরর অহংকার, হনকিয়ে টিঁয়া থাইলে টিঁয়ার অহংকার। এগুন বেগ্গুনরে আঁর নবী হাদিসর ভাষাত এক শব্দ হইয়ে দে মুতাকাব্বিরুন। সুবহানাল্লাহ হন না। যিয়ানর অহংকার গরক না কেন, যে জিনিসর অহংকার আইয়ুক না কেন, আঁর নবী হদ্দে উম্মত জানি রাখো, অহংকার আইয়নর উয়ারে উয়ারে আর দেরি নাই, মানুষ ইনুরে বলে মরণর ফরে কিয়ামতত্তুন হাশরর ময়দানত তুলিবো, আল্লায় এক জাগাত একত্রিত গরিবো, আমসালা জাররি, এগুন বলে আমসালা জাররি, জাররি মানে ফেয়ারা। হদে এগুন অই যাইবো দে ফেয়ারার মতো ছোড এবং ফি সুরাতির রজুলি, এগুনর সুরত্তুন আকার আকৃতি থাইবো দে মানুষর মতো, কিন্তু ছোড অইবো দে ফেয়ারার মতো। ইয়া রাসূলুল্লাহ, মানুষ এগুন তো বড় বড় আছিল, এগুনরে ফেয়ারার মতো ছোড কা গরি ফেলিয়ে কিয়ামতর দিন? হদে ছোড গরি ফেলিয়ে দে, এগুন নিজে নিজে দুনিয়াত বড় অই যিতো গই, আঁত্তুন বড় টিঁয়াওয়ালা আর কেউ নাই, আঁত্তুন বড় সুন্দর আর কেউ নাই, আঁত্তুন ফোয়া বেশি আর কেউ নাই, আঁত্তুন বল বেশি কিয়ত্তুন নাই, আঁত্তুন ক্ষমতা বেশি কিয়ত্তুন নাই। এরকম ক্ষমতা লই অহংকার, পরিবার লই অহংকার, টিঁয়া ফইসা লই অহংকার গইজ্জে দে মানুষ এগুন বলে কেয়ামতর দিন উডিবার সমত আঁর নবী হদ্দে উম্মত, শুনো, ইতারার আকৃতি অইবো দে ফেয়ারার মতো, কিন্তু সুরত অইবো দে মানুষর মতো। বড় গরি হন না, নাউজুবিল্লাহ। কেন শাস্তি দেইক্কন নি? কি রে বা? কেন শাস্তি দেইক্কন নি? নবীর হাদিস আরেক্কানা খিয়াল গরন, আরো সামনে নি, يغشاهم الذل من كل مكان। আঁর নবী হদ্দে, উম্মত, তিরমিজি শরীফ, আবু ঈসা তিরমিজি, قال أبو عيسى الترمذي: هذا حديث حسن। উসুল হাদিসর মানদণ্ড বিবেচনা গরি আবু ঈসা তিরমিজি, তিরমিজির মুসান্নেফ, ইবা হদ্দে ইবা হাসান হাদিস, হাসান মানি ইবা সহি হাদিস। বড় গরি হন না সুবহানাল্লাহ। দেইক্কন না কি অবস্থা? রসুলে পাকর হাদিস হইলে গুনাগুন। আঁর নবী হদ্দে উম্মত, কেয়ামতর দিন বেগ্গুনরে বলে চাইরোমিক্কাত্তুন يغشاهم الذل, জিল্লতি, বেইজ্জতি, শাস্তি আইবো দে বলে, চাইরোফাল্লাত্তুন শাস্তি আইস্তে থাকিবো। في كل مكان, ফত্যেক জাগাত্তুন মানুষ ইবাল্লাই লাঞ্ছনা, বাঞ্ছনা, শাস্তি, বেইজ্জতি, মাইর আইস্তে থাকিবো, শাস্তি আইস্তে থাকিবো। এমনকি আঁর নবী হদ্দে, فيساقون إلى السجن في جهنم। সর্বোপরি ইবারে বলে হাঁকিয়েরে, আঁরার দেশত এত্তে মাইনষে গরুরে যেতে দেইক্কন না? বুঝছো? গরুর ফিছদি মানুষ উগ্গা লডি লই ন যায় না? ইবারে কি হয় দে? গরু রাহাল, হ্যাঁ। রাহাল। এত্তে গরুর ফাল লইতো, ছঅলর ফাল লইতো, বাঁশর লাডি উগ্গা লইতো। মইষ চরাইলে মইষুল্লা লাডি উগ্গা লাগে। নইলে মইষে মানুষ মারে। মইষর উজাইল্লে ফালটিয়া বেগ্গুনরে রাহালে লাডি দিয়েরে বাইজ্জে লই যায়। গরুর উজাইল্লে মালিকে ফিছদি ছোঁয়া দি বাইজ্জে বাইজ্জে ফাআরত লই যায়। কেয়ামতর দিন বলে যে মানুষ ফোয়ার অহংকার, টিঁয়ার অহংকার, সুন্দরর অহংকার, গৌরব গইজ্জিল, আঁর নবী হদ্দে ইবারে আল্লাহর কিছু ফেরেশতায় فيساقون إلى السجن من جهنم, জাহান্নামর মিক্কে বলে গরু যেইল্লে বাইজ্জে বাইজ্জে লই যায়, এইল্লে ফিছদি বাইজ্জে বাইজ্জে লই যাইবো, লই যাইয়েরে হডে যাইবো হইত ফারন নি? হদ্দে উগ্গা গত্তর, গাতর ভুতরে ফেলাই দিবো। ইবার নাম কি? يسمى بولس। আঁর নবী হদ্দে গাত যিবাত ফেলাইবো, গাত ইবার নাম হদ্দে বোলাস, বোলাস নামক গাতত ফেলাই দিবো। হদ্দে হুজুর, ইবার ভুতরে কি? গাত ইবার ভুতরে تعلوهم نار الأنيار। নবী হদ্দে এর ভুতরে আগুন জ্বলিবো, আগুনত ফেলাই দিবো। এবং দেখা যাদ্দে يسقون من عصارة أهل النار। ইবাল্লাই এডের ভুতর খাদ্য রাখিবো দে طينة الخبال। طينة الخبال মানি আঁরার দেশীয় ভাষায় আঁরা যিয়ান বুঝি, طينة الخبال কিরে হয়? গুগল সার্চ দিলে গুরা ফঅল এডেও ফাই যাইবান গই। এহন তো আঁরা জগৎ ইবাত নাই। আঁরা মোবাইলর জুয়া খেলাত আছি দে। মোবাইলত্তুন কিছু শিকনর হারবারত নাই। পেয়ারা হাজিরিন, আঁর নবীর হাদিসে পাক, নবী হদ্দে জাহান্নামর বোলাস নামক গর্তত তোঁয়ারে ফেলাই দিবো। এই অহংকারী মানুষ ইবারে, ইবা এডে ফেলাই, ইবারে খাদ্য দিবো দে কি হইত ফারন নি? طينة الخبال, طينة الخبال মানি জাহান্নামি অলর শরীরত্তুন রক্ত বাইরিবো, ফুঁজ বাইরিবো। এই ফোঁচা ফুঁজ, ফোঁচা রক্ত, বাসে বলে মানুষ থাইত ফাইত্তো ন, এগিন বলে খাইবাল্লাই দিবো দে ওই অহংকারী মানুষ, যিবা ফোয়ার অহংকার দেহাইতো, ফরিবারর অহংকার দেহাইতো, টিঁয়া ফইসার অহংকার দেহাইতো, সুন্দরর অহংকার দেহাইতো, জ্ঞানর অহংকার দেহাইতো, ক্ষমতার অহংকার দেহাইতো। আঁর নবী হদ্দে এন্ডইল্লা অহংকারী মানুষ, এগুনরে ফুঁজ এবং রক্ত খাবাইবো। আর ভালা মানুষ যারা অহংকার মুক্ত জীবন যাপন গইজ্জে, আঁর নবী সুপারিশ গরি এগুন বেগ্গুনরে জান্নাতত ফোঁছাই দিবো। বড় গরি হন না সুবহানাল্লাহ। ফোঁচা জিনিস কেউ কি খায় না? ওয়া মাতো না, ফুঁজ কেউ খায় না? ফুঁড়া গালিলি মানুষ দূরে সরি যায়গি ফুঁজ বাইরিলি। কি রে বাবা? ফুঁজ এগিন মাইনষে দেইলে কেন লাগে? হনকেত্তুন যদি ফুঁজুল্লা রক্ত বাইরে দেয়, রক্ত ইন দেইলেও শক লাগে দে না? এহন ইন তে হাবাইবো হর। তে আঁরা যেই হাম গইল্লে এগিন হঅন ফরিবো। এই হাম ইয়ান কেনে মুসলমানে গরে? হতা হন না, ঠিক কি না? আচ্ছা, আঁরা তো নষ্ট অইদ্দে নে। মুসলমান, ভালা গরি খিয়াল গরন, রাইত অনে গিয়ে। আঁর ওয়াজ সংক্ষেপ। আঁরা ফত্যেকটা সন্তান মার ফেডত্তুন যেত্তে দুনিয়াত আই, আঁরা ধাত্রী মারত্তুন জিজ্ঞেস গরিবে, মার লই ফোয়ার আতির লই লাগাইয়া থাকে। হন না, ফোয়ার আতির লই? মা বলে নতুন ব্লেড রাকে, ধাত্রী মা ইবে, যিবে ধরে ফোয়া আইবার সমত। ইবে ব্লেড রাকে, কিংবা ধারালো কেঁচি রাকে, হাসপাতালত কেঁচি দি হাডি দে, কিংবা ব্লেড দি হাডি দে, হাডি দিলে তহন মার লই ফোয়ার লই আলাদা অই যাগই। শেখ মুহাক্কিক দেহলভী ইয়ানর এক্কান সুন্দর ব্যাখ্যা দি হয় যে তোঁয়ারার লই মার আতির লই লাগাইয়া কা দিল, ফেডত্তুন আইবার সমত লাগাইয়া কা আছিল? হয় যে মার ফেডত হাইবা দে হানাগিনত যে নাফাক হানা, অপবিত্র হানা, মা হাইয়েরে হাস্র অই যাইবো গই দে হানাগিন মার ফেডত্তুন তোঁয়ার ফেডত তার ইয়ান দি, আতি ইয়ান দি ট্রান্সফার দি। আল্লারে দুনিয়াত যেন মুখ দি হাবাইয়ুন, এডে চাইলে মুখ দি হাবাইত ফাইত্তেন। আঁরে মুখ দি ন হাবাই, মার আতির লই, আঁর আতির লই লাইন লাগাই দিলেন দে, তার লাগাই কা দিলেন, ইন্দি কা হাবাইলেন? আল্লাহ হইজ্জে দে ফোঁচা হানা, উম্মত, তোঁয়ারারে আঁই খোদা ফোঁচা হানা হাবাইতাম ন। তোঁয়ারারে আঁর আল্লায় ফোঁচা হানা হাবাইতো ন। আঁর নবী হদ্দে উম্মত শুনো, আঁর আল্লাহ তোঁয়ারার ফতি দয়া গরে, কারণ তোঁয়ার জবান ইয়ান ফাক জিনিস। হন না, ইয়ান কি জিনিস? ফাক জিনিস। ইয়ান দিয়েরে তুঁই দুনিয়াত যাই কোরআন ফরিবা, ইয়ান দি দুনিয়াত যাই আল্লাহর জিকির গরিবা, ইয়ান দি দুনিয়াত যাই নবীর দরুদ শরীফ ফরিবা, ইয়ান দিয়েরে তুঁই ইয়ান দিয়েরে আব্বারে ডাকিবা, আম্মারে ডাকিবা, উস্তাদরে ডাকিবা, মুরব্বিরে সালাম দিবা, ইয়ান দিয়েরে তুঁই মাইনষর লই সুন্দর ভাষায় হতা হইবা দে। আঁর আল্লাহ অনর জবান ইয়ান ফাক ফবিত্র রাকিবার লাই, মার লই অনর লই আতি লাগাই দি, অনরে ফাক হাবাইবার এক্কান উত্তম ব্যবস্থা গরি দি, বড় গরি হন না সুবহানাল্লাহ। খোদাত্তুন মনে চাদ্দে ভালা হাবাইবার লাই। হন না কি হাবাইতো? কিন্তু হোয়াল হারাফ, আঁরা যে হেদ্দি ফোঁসাই, এডে তো বউত ভালা। বউত জাগাত বলে ফোয়ালে মগ ফরাই, মদ বানাই দে, মতে ইনো হাই ফেলাই। আস্তাগফিরুল্লাহ। নাম শুনিলে ফইজ্জন্ত গাত নাফাক অই যাইবো। হায় কেনে? মুসলমানর ফোয়ার গালত কেনে ঢুকে? ওরে আল্লাহ। হনোদিন কি কল্পনা গইজ্জো না? খবরদার, যদি এই রেত কেউর অভ্যাস থাকে, খবরদার, এই ফোঁচা জিনিস দুনিয়াত হাইয়ো দে, কিয়ামতর দিন আল্লায় বেশি শাস্তি দিবো, বেশি শাস্তি দিবো। ইন হারাম। হন না? এই মদ ফান গরন কি? আঁর ইসলামত হারাম। এই মুসলমানর গালদি ঢুকে কেনে? আল্লায় চাদ্দে তোঁয়ারে ভালা হাবাইবার লাই, আঙ্গুর কমলা হাবাইবার লাই, দেশি গুরার গুস্ত হাবাইবার লাই, গরুর গুস্ত হাবাইবার লাই, তোঁয়ারে নিয়ামতর টুরা হাবাইবার লাই। আর তুঁই হাইতা লাইগ্গো যে মদ। তো তোঁয়াত্তুনও ফুরা হইল্লার কেউ আছে না ভাই? অনরা গুস্সা অইতে লাইগ্গুন হইল্লার কেউ। ইন ছাড়ি দও, হনিকেত্তুন যদি অভ্যাস থাকে, আশা গরি এলাকাত নাই। এনে আঁই পার্শ্ববর্তী হতা আইস্যে দে, প্রাসঙ্গিক কিনি গরি হই দিজ্জেরি, যাতে ভবিষ্যতে আঁরার হনো ফোয়া এই ফথত ন আঁডে। আল্লাহ বেগ্গুনরে হেফাজত গরক, আমিন হন না। আঁর নবী হদ্দে উম্মত শুনো, মদদিয়ল এগুন বলে কিয়ামতর ময়দানত মাতাল অই উডিবো। আর এই মাতাল অল বেগ্গুনরে ফেরেস্তা অলে এমন ফিডে ফিডিবো, যে ফিডের সীমা থাইক্তো ন। এডে মদ হাওনর কারণে এগুনরে এমন গর্তত লই যাই ফেলাইবো, যে গর্তর মধ্যে ফুঁস হাবাইবো, ফোঁচা রক্ত হাবাইবো। অহংকারী অল এবং যারা অনর নেশাখুর অল, এগুন বেগ্গুনর লাই কঠিন শাস্তির ব্যবস্থা গরি রাইক্কি। আর আঁর আল্লাহ হদ্দে উম্মত, আঁর আল্লাহ হদ্দে বান্দা, তোঁয়ারার লাই আঁই ভালা হানা রাইক্কি। আঁর নবী হদ্দে উম্মত, তোঁয়ারার লাই উত্তম হানা রাইক্কি। দুনিয়ার মধ্যে হালাল বস্তু হঅ, তোঁয়ারা উত্তম হানা হঅ, তোঁয়ারা অনর গরুর গুস্ত হাইতা লাইগ্গো, তোঁয়ারা মুরগির গুস্ত হাইতা লাইগ্গো, খাসির মাংস হাইতা লাইগ্গো, আঙ্গুর হাইতা লাইগ্গো যে, কমলা হাইতা লাইগ্গো দে, এন দামি দামি ফল তোঁয়ারার জবানদি, মুখদি হাইবার লাই আঁর আল্লায় উৎপাদন গরি দের। এগিন বেগ্গিন বান্দারে দের যে, আল্লাহ হদ্দে বান্দা, তুঁই দামি দামি ফলমূল এগিন হাই, দামি দামি গুস্তগিন হাই, ঘরত ঘুম ন যাইয়ো, তুঁই একটু টাইম অইলে আল্লাহর ঘরত আই, আজান দিলে নমাজসান ফরো, কিংবা ফাআরত গিয়ো, ইউত নমাজসান ফরো, কিংবা বিলত গিয়ো, আইলত অইলে নমাজসান ফরো। আল্লাহরে যেত্তে ডাক দি, আল্লাহু আকবার গরি নিয়ত বান্ধি ফেলাইবা, আঁর আল্লাহত্তুন রহম আই যাইবো গই, দয়া আই যাইবো গই। আল্লায় হয় দে, আঁর বন্দা যেত্তে আঁরে আল্লাহু আকবার হই, আঁরে বড় হই, আঁর বন্দা ইবে ছোড থাইলেও আঁই বড় গরি দিয়ুম, অভাবী থাকিলি অভাব দূর গরি দিয়ুম, ফোয়া লাইলি ফোয়া দিয়ুম, জাগা লাইলি জাগা দিয়ুম, ধন লাইলি ধন দিয়ুম, দৌলত লাইলি দৌলত দিয়ুম, ইজ্জত লাইলি ইজ্জত দিয়ুম। শুধুমাত্র বন্দার জবানদি আল্লাহর জিকির গো বাইর অইলি, আল্লাহ বন্দার শান বাড়াই দে। বড় গরি হন না সুবহানাল্লাহ। তাইলে আল্লাহ চাদ্দে আঁরারে ভালা হাবাইতো। হন না, কি হাবাইতো? তো আঁরা খোদার বিরুদ্ধে গইজ্জুম নাকি? কিরে ভাই, হন না। এই চঅ, আজিয়া শক্তি আছে দে না নাচিদ্দি হাঁচিদ্দি। হনো উগ্গা বুড়া মানুষ, 80 বছর অইয়ে দে, ইবার ঢাকদি এক্কানা বইবেন। অ দাদা, তুঁই আজিয়া গুজা মারি থাইক্কো দে, ভাত হাইত ন ফাইত্তা লাইগ্গো দে, ভালা গরি তিয়াইত ন ফাইত্তা লাইগ্গো দে, কেন লাগে তোঁয়াত্তুন? দেখিবেন দে, অনে যদি বিনয়ের সাথে জিজ্ঞেস গরিত ফারন, দাদার চোগদি ফানি আই যাইবো গই। অ নাতি, তোঁয়ার মতো এক্কান যৌবনতা আঁত্তুনও তো আছিল, আঁইও গোডা দুনিয়া বেড়াইলাম, কিন্তু আজিয়া যৌবন ইয়ান নাই। আঁর হতা নাতিয়ে ন উনের, ফোয়ায় ন উনের, ঘরর অনর পুত্রবধূ ন উনের, হনকিয়ায় আঁরে ন মানের। একদিন শক্তি হারা অই যাইবেন দে, হনো প্রাণী অনরে ইজ্জত গইত্তো ন, সম্মান গইত্তো ন। এই ইজ্জত সম্মান ইয়ান যাইবার আগে অনর নিজর জীবনরে নিজে গঠন গরন, আর আল্লাহর ডরগান অন্তরত আনি হারাম হঅনত্তুন নিজর জবানরে ফাক রাখন, ইয়ান দি আল্লাহর জিকির গরন, নবীর দরুদ ফরন, দেখিবেন দুনিয়া আখেরাতত অনে সব জাগাত সম্মানী অইবেন। বড় গরি হন না সুবহানাল্লাহ। এই অহংকার ইয়ান পৃথিবীত আইস্যে কিভাবে? ইয়ানর যদি তথ্য খুঁজি আঁরা, আজি আঁরা কেউর হতা ন উনি। এক একজন এক এক জাগাত, এক এক স্থানত, আঁরা বেগ্গুন বড়। হন না, ঠিক নয় না? আজ এক সমাজর তিন সমাজর, এক মহল্লার মধ্যে তিন গ্রুপ, কিরে বা কিল্লাই? হয়তো আঁরে সভাপতি ন বানাই দে, তার সেক্রেটারি ন বানাই দে। এগিন বেগ্গিনর মূল কারণ অদ্দে অনর ওই যে কিবির, হন না কি? কিবির মানে কি হইলাম? ইতা তো মুখস্থ গরি ওয়াজ দিদ্দি, হাম গরি দিয়ে এক্কান। আহা, এই যে কিবির, এই রোগ ইবা যাত্তুন অইবো, মেডিকেলর ডাক্তর বেগ্গুন ফেল, হনো চিকিৎসা গরিত ফাইত্তো ন। ঢাকা মেডিকেল যাইলেও শেষ, ইন্ডিয়ার ডাক্তরও ফাইত্তো ন, লন্ডন, আমেরিকা, অনর থাইল্যান্ড, ইতালির হনো ডাক্তরও ফাইত্তো ন। এই কিবির নামক কঠিন রোগর চিকিৎসা গরিবার লাই মহা ডাক্তর আল্লাহ ফাঠাই দিয়ে দে, ইবা অদ্দে আঁর নবী। ইন কেনগরি বুঝাইতাম? ইনর ভিতরে হতক্কিন হতা হইত ফারন নি? রসুল ইবার শান মান, ইজ্জত আজমত, হুরমত ইন বুঝিবো দে আশেক অলে। বেগ্গুন নবী চিনতো ন। আজি আঁরা কা নবী নবী গরি ফঅল অইলাম। এগিন বেগ্গিন জানাই দে, হন্নান খারাপ, হন্নান ভালা, হন্নান খালি জান্নাতি, হন্নান খালি জাহান্নামি। এই তথ্য এগিন আঁরা বেগ্গুন ফইজ্জন্ত ফোঁছাই দে, ইবা অদ্দে আঁর নবী, যিবার মিলাদ গইত্তে লাইগ্গুন, নবী ইবার সদকায় এগিন বেগ্গিন ফাই দি, হতা হন ঠিক কিনা? এহন হুজুর, নবী হদ্দে অহংকার হারাম, গরিত ফাইত্তো ন। তো হুজুর, অহংকার ইয়ান আইস্যে কেনে? ইয়ানর সৃষ্টি হত্তুন, কিভাবে আইস্যে? তইলে কোরআনর ভিতর ঢুকন, কোরআনে করিম 8 নম্বর ফারা, সূরা আরাফর ভিতর ঢুকিলাম, 11 নম্বর আয়াত এক্কানা স্টাডি গরিলাম। এর ভিতর আল্লাহ রাব্বুল আলামিন আঁরারে শিখাই দেন, হদ্দে আঁই যেত্তে আদম আলাইহিস সালামরে সৃষ্টি গরিলাম, সৃষ্টি গরনর ফরে সুম্মা কুলনা লিল মালাইকাতি, আঁই ফেরেশতা অলরে নির্দেশ দিলাম, উসজুদু লি আদম, ও ফেরেশতা অল, বই ন থাইক্কো, বেগ্গুন যঅ, উসজুদু, তোঁয়ারা সেজদা দঅ, নির্দেশ আল্লাহর, সেজদা দঅ, লি আদম, আঁর আদমরে সেজদা দঅ। এহন বলে ফাসাজাদু ইল্লা ইবলিস, ফেরেশতা বেগ্গুন সেজদা দিয়ে, কিন্তু যিবা ইবলিস শয়তান, ইবা সেজদা ন দে, ন দঅনর ফরদি ইবা সেজদাত্তুন বিরত আছিল, লম ইয়াকুম মিনাস সাজিদিন, ইবা সেজদাকারী নয়। তহন ফরর আয়াত, 12 নম্বর আয়াত, সূরা আরাফত আল্লায় প্রশ্ন গরেন, প্রশ্ন গরের ইবারে, ক্বালা মা মানাআকা আল্লা তাসজুদা ইয আমারতুকা। এই আজাজিল, এই ইবলিস, আঁই তোঁয়ারে আমার তুকা তোঁয়ারে আমর গইজ্জিলাম, নির্দেশ দিলাম, সেজদা দিবাল্লাই হইলাম, তুঁই সেজদা কা ন দিলা? হদ্দে আল্লাহ, ন দি দে আঁর ফিছনে যুক্তি আছে। কি যুক্তি? قال أنا خير منه। আঁই তো আদমত্তুন, খায়র মানে উত্তম। আঁই আদমত্তুন সেরা, আঁই আদমত্তুন শ্রেষ্ঠ। ইয়ানর নাম অহংকার। ইয়ানর নাম কি? আঁই সেরা, আঁই সেরা, আঁই সেরা। ইয়ানরে হয় দে অহংকার। আঁই হতা বুঝাইত ফাইজ্জি না? ইবা হদ্দে আল্লাহ, أنا خير منه। আঁই ইবাত্তুন সেরা, উত্তম। মিনহু মানে ওই আদম আলাইহিস সালামত্তুন। হু জমিরে মরজে আদম আলাইহিস সালাম। আঁই আদম আলাইহিস সালামত্তুন সেরা। এহন ইবা আল্লাহর লই যুক্তি দেদ্দে। চন যুক্তি হডে চলের। বেক জাগাত যুক্তি দি মুক্তি নাই। আল্লাহর লই যুক্তি দের, خلقتني من نار। ও আল্লাহ, আঁরে সৃষ্টি গইজ্জন দে আগুনত্তুন। আগুন তো উঅর মিক্কা উডি যাগই জু জু গরি। তো আঁর হাম অদ্দে উঅরে উডন, আঁই নিচর মিক্কা কেনে মাথা নত গইজ্জুম? সম্ভব ন। আদম আলাইহিস সালাম সৃষ্টি গইজ্জন দে, وخلقته من طين। ইবারে বানাইয়্যন দে মাটিত্তুন, মাটির হাম নিচর মিক্কা যন। ইয়ানত্তুন বড় হতা, শয়তানে হদ্দে আঁই 6.5 লক্ষ বছর এবাদত গইজ্জি। আল্লাহ, এহন আঁই এতিক্কিন এবাদত গরি, যিবা একদিনও তোঁয়ারে ন ডাকে। আদম আলাইহিস সালাম ইবা একদিনও তোঁয়ারে ন ডাকে, আইজো মাত্র সৃষ্টি অইয়্যে দে। আঁই ইবারে কেনে সেজদা গইজ্জুম? আল্লাহ হদ্দে, তোঁয়ার এবাদতর অহংকার, 6.5 লক্ষ বছরর এবাদত গইজ্জো দে ইয়ানর অহংকার গইজ্জো দে। তুঁই আগুনর সৃষ্টি দে ইয়ানর অহংকার গইজ্জো দে। তুঁই বড় হই অহংকার গইজ্জো দে না? أبى واستكبر وكان من الكافرين। তুঁই এতদিন ফইজ্জন্ত যা আছিলা, আজিয়া আঁর জান্নাতত্তুন বাইরে যও, এবং আঁই খোদা ঘোষণা গরিলাম, তুঁই যেত্তে আদম আলাইহিস সালামর লই বেয়াদবি গইজ্জো, ইয়ান দুইয়ান কারণ, নবীর লই বেয়াদবি গরন ইয়ান কুফুরি, নবীর লই বেয়াদবি গইজ্জো দে কুফুরি গইজ্জো, আর অহংকার গইজ্জো দে গুনাহে কবিরা গইজ্জো। দুইয়ান অপরাধর কারণে বেহেস্তত্তুন বাইর গরি দিলাম, এবং তোঁয়ার 6.5 লক্ষ বছরর এবাদত আঁই মেলা দিলাম, আর এবাদতর দরকার নাই, তুঁই সারা জীবন ফইজ্জন্ত লানতত থাকিবা। বড় গরি হন না সুবহানাল্লাহ। হ বছরর এবাদত হইলাম? বেশি বড় গরি হন না। তফসিরে রুহুল বয়ানত এই আয়াতর তফসিরত আল্লামা ইসমাইল হক্কী রহমতুল্লাহ লেইক্কে দে, 6.5 লক্ষ বছর এবাদত গইজ্জে বলে। 5.75 লক্ষ বছর এবাদতর হতা আছে। আঁরা লক্ষ হত্তুন, আঁরা তো বছরর ফাইত্তাম ন। এতিক্কিন এবাদত বেয়াগ্গিন ধ্বংস অইয়্যে দে শুধুমাত্র অহংকারর কারণে। হন না, কির কারণে? ইয়ান হত্তর অপরাধ দেইক্কন অহংকার ইয়ান। খবরদার। বউত কে আছে তো। ইন গরে বিভিন্ন জাগাত। এই এলাকাত না, ইনবা গরিব এলাকা, যদি ন বাইর অয়। আঁই আগে চিকিৎসা দিতে দিতে ভবিষ্যতে ন অইবার লাই। আল্লাহ তুঁই হেফাজত গরো, আমিন হন না। পেয়ারা হাজিরিন, ইমামে গজ্জালী রহমতুল্লাহ আলাইহি ইবা উগ্গুয়া কিতাব লেইক্কে, যিবার নাম মুকাশিফাতুল কুলুব। এডের ভুতর অহংকারর উগ্গুয়া চ্যাপ্টার লিপিবদ্ধ গইজ্জে। ইবা তো রুহানি ডাক্তার আছিল, বড় গবেষক, বড় দার্শনিক, বড় গবেষক, বড় আল্লাহওয়ালা। যিবা অনর কিতাব ইবা লেখিবার সমত ভূমিকার মইধ্যে লেখের যে, হদ্দে আঁই কিতাব ইবা লেইক্কি দে ন, ইবা আঁরে দয়া গরি, আঁর খোদায় আঁরে দয়া গরি, আঁর নবীর উম্মতর কল্যাণর লাই আঁরে মুকাশিফাতুল কুলুব নামক এই কিতাব ইবা লেখাইয়ে দে। বড় গরি হন না সুবহানাল্লাহ। ভূমিকাত আছে হতা ইয়ান। দয়া গরি আল্লাহ আঁরে লেখাইয়ে দে উম্মতর কল্যাণর লাই। ইবার ভুতরে লেখের যে, অনর আজিয়া যিবারে আঁরা ইবলিশ শয়তান হই, যিবাত্তুন অহংকার আবিষ্কার অইয়্যে, ইবা হনো যেন তেন ব্যক্তি ন, ইবা বলে বেশি বেশি আল্লাহর এবাদত যেঁত্তে গরা শুরু গইজ্জে, সাতখান আসমানত আল্লাহ সাতখান সার্টিফিকেট দি, ফথম আসমানত ইবলিশরে আল্লাহ হয় দে ইবা আবেদ। বড় গরি হন, কি হইয়্যে? আবেদ মানি বেশি এবাদত গরইন্যা। আল্লাহ হয় দে ইবা বেশি এবাদত গরইন্যা। ইবা যেঁত্তে আল্লাহর ফক্ষত্তুন এক্কান সার্টিফিকেট ফাইয়্যে আবেদ, এবাদতর মাত্রা বলে আরো বাড়াই দি। ইয়ান যেঁত্তে দেইক্যে আল্লাহ খুশি অইয়েরে, এবেলা দ্বিতীয় আসমানত নাম দিয়ে দে জাহেদ। জাহেদ মানি সাধক, যারা ফোয়াছা ঘর বাড়ি বেয়াগ্গিন ত্যাগ গরি আল্লাহরে ফাইবার লাই একনিষ্ঠ ফাআর অঞ্চলে যাই এবাদত গরে আল্লাহর অলি অল, ইতারারে হয় দে জাহেদ, তরিকতর ভাষা, হয় দে ইবা বড় সাধক, বড় এবাদত গরইন্যা। ইয়ান যেত্তে ফাইয়্যে, ইবা আরো বেশি খুশি অই গিয়ে, এবাদতর মাত্রা আরো বাড়াই দিয়ে। এহন 3 নম্বর আকাশত যাই, আল্লাহ হয় দে ইবা বড় আরেফ, আরেফ মানি খোদারে চিনইন্যা। ইবা বেশি বেশি গরি আল্লাহরে চিন্নি, ইবা আল্লাহরে বেশি চিনিত ফাইজ্যে, ইয়ান যেত্তে ফাইয়্যে আরো খুশি অই চতুর্থ আসমানত উড়ি গিয়ে এবাদত গইত্তে গইত্তে, অনর বেশি যেত্তে গইজ্যে, আল্লাহ বলে 4 নম্বর আকাশত এবেলা ইবার আর এক্কান উপাধি দি, হয় দে ইবা দে অলি। এরফরদি এবাদতর মাত্রা যেত্তে আরো বাড়াই দি, আর আল্লাহ পঞ্চম আসমানত লই যাই, ইবারে হয় দে ইবার নাম অইবো দে তকি। তকি, মুত্তাকি, বেশি এবাদত গরইন্যা, খোদারে ডরাইন্যা, গুনাত্তুন বাঁচইন্যা। ইবারে হয় দে তকি, এরফরে হয় দে ষষ্ঠ আসমানত লই যাই, ইবার নাম দিয়ে দে খাজেন, আমানতদার। সপ্তম আসমানত লই যাই, ইবার নাম দিয়ে দে আজাজিল। এহন যেত্তে ইবা আরেফ, জাহেদ, অলি, তকি, অনর এই উপাধি এগিন বেক্কিন ফাইয়্যে, ইবাত্তুন অহংকারে কাজ গরের, অহংকার যেত্তে বাড়ি গিয়ে গই, আল্লায় বলে সর্বোপরি লৌহে মাহফুজত লই যাই, এবেলা হয় দে তোঁয়ার চতুর্থ আসমানর সার্টিফিকেট ক্যান্সেল, দ্বিতীয় আসমানর সার্টিফিকেট ক্যান্সেল, তৃতীয় আসমানর সার্টিফিকেট ক্যান্সেল, পঞ্চম আসমানর সার্টিফিকেট ক্যান্সেল, সর্বোপরি চূড়ান্ত সার্টিফিকেট, তোঁয়ার নাম ইবলিশ। সুবহানাল্লাহ না? নাউজুবিল্লাহ হন না। তোঁয়ার নাম ইবলিশ। তোঁয়ার নাম কি? ইবলিশ মানে বঞ্চিত, লানতপ্রাপ্ত, আল্লাহর দরবারত্তুন বাইর গরি দিয়ে দে, বহিষ্কৃত। বউত ছাত্র অল ওস্তাদর লয় বেয়াদবি গইল্লে ইস্কুলত্তুন, কলেজত্তুন বাইর গরি ন দে না? আচ্ছা, হন না। আছে তো নয় না? আল্লাহর রহমতত্তুন, আল্লাহর নিয়ামতত্তুন, আল্লাহর জান্নাতত্তুন বাইর গইজ্যে দে ইবা দে ইবলিশ। কিল্লা বাইর গইজ্যোন দে খোদা? হয় দে এক্কান অফরাধ। প্রথম নম্বর অফরাধ অদ্দে ইবা নবী ন মানে। দ্বিতীয় নম্বর অফরাধ অদ্দে ইবা অহংকার গইজ্যে। কিয়ামত পর্যন্তর লাই শিক্ষা, যদি আদম আলাইহিস সালামরে ন মানিলে কাফের অইত ফারে, এহন আঁর নবী তো আদম আলাইহিস সালামর নবী। হতা হন না, ঠিক কি না? ইবা তো সমস্ত নবী অলর নবী। বলে এহন উইবার লয় বেয়াদবি গইল্লে যদি ইমান হারা অই যায় গই, এহন আঁর ইবার লয় বেয়াদবি গইল্লে ইমানদার থাইবো না বেইমান অইবো? বড় গরি হন না। এতাল্লাই আঁরা নবীর লয় বেয়াদবি ন গরি। সম্মানসূচক শব্দ ব্যবহার গরি, কারণ ইমান হারাইবো। ইয়ান তো অকাট্য দলিল। ইবারে হয় দে দলিলে কতঈ, যিবা হাডিত ন ফারে, ভাঙিত ন ফারে। হতা হন না, ঠিক কি না? আল্লায় তো হইয়্যে, "أبى واستكبر وكان من الكافرين।" তুই কাফের অইলি। আঁর নবী কিভাবে বিয়া গইত্তো হইয়্যে, এন্ডইল্যা অইবো দে আঁরো বিয়া। নবী হন্ডইল্যা সংসার গইত্তো হইয়্যে, এন্ডইল্যা অইবো দে আঁরো সংসার। নবী হন্ডইল্যা আঁরারে সমাজ চলাইতে হইয়্যে, এন্ডইল্যা অইবো দে আঁরো সমাজ। অর্থাৎ এক কথায় আল্লাহর শিক্ষা অদ্দে আঁর নবীর শিক্ষা যিয়ান, ইয়ান অদ্দে আঁরো আল্লাহর শিক্ষা। বড় গরি হন না সুবহানাল্লাহ। আঁরা তো বেগ্গুনে সাধু সন্ন্যাসী সাজিবাল্লাই চাই। হয় দে হুজুর, আঁই তো ইন ন গরি, আঁই তো ইন ভালা। তে আঁর হতা অদ্দে অহংকার থাকে যে কলবত, হন না, অহংকার থাকে দে হডে? এতল্লা আগর হাদিসত আঁই হইলাম। হ্যাঁ, আঁর নবী হয় দে, "في قلبي مثقال ذرة من كبر।" হনকিয়ার কলবর ভিতরে যদি এক জররা ফরিমাণ কিবির থাকে, অহংকার থাকে, হিংসা থাকে, বিদ্বেষ থাকে, শত্রুতা থাকে, আঁর নবী হয় দে, "لا يدخل الجنة", ইবা বেহেস্তত যাইত ফাইত্তো ন। এহন অনে আঁর সামনে, কিংবা হুজুর অলর সামনে, কিংবা সমাজি অলর সামনে, কিংবা বউর সামনে, আঁরা সাধু সন্ন্যাসী সাজি, আঁরার অন্তরত কি আছে, বউও ন জানে, সমাজিয়ে ন জানে, হুজুরও ন জানে, কেউ ন জানে। বন্দার কলবর ভুতর কি আছে, ইয়ান জানে দে আঁরার মালিক আল্লাহ। কি হন, আল্লাহ ন জানে? বেশি বড় গরি হন না। যত সাধু সাজন না কেন, বলদে হুজুরে হইলে, عن أبي هريرة। আচ্ছা, বেগ্গুন আঁরে আঁরে ফরন। হন عن। হাদিস ফইল্লে লাভ অইবো তো। ফরন না। জীবনত হনোদিন মুখে মিছা হতা হইন দে গুনাহ অই গিয়ে গই দে মাফ অই যাইবো তো। عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم। বড় গরি হন না, সুবহানাল্লাহ। উগ্গা সহি হাদিস ফরি গেলি না, আঁরা তো হাদিস ফইত্তাম না। ক্লাসত যাই আর হুজুরর হাছে তো বেগ্গুন হাদিস ফরির সুযোগ নাই। অন্তপক্ষে আল্লাহর হাছে যাইলে কিয়ামতর দিন হইতে হুজুরর মুখামুখি অইলে উগ্গা বুঝিত আঁই। সুবহানাল্লাহ হন না। জীবনত টলি চালানি শিখিলাম, গরু ফালানি শিখিলাম, চাষ গরনি শিখিলাম, ব্যাংকর অ্যাকাউন্ট গরনি শিখিলাম, নবীর হাদিস ন শিখিলাম ও ভাই। তে আঁরাত্তুন ফুরা হইল্লার হন আছে? অন্তত পক্ষে আজিয়া হইত ফারিবেন দে, হুজুরর মুখামুখি অইলে আঁই একদিন উগ্গা হাদিস হইজ্জি ইয়া রাসূলুল্লাহ। ইয়ান আল্লায় ফরাইয়ে, ইয়ান হইত ফারিবে। এহন হাদিসর অর্থ আন শুনন, ইয়ান হই আঁর ওয়াজ শেষ। আঁর নবী শিখাই দের উম্মত, إن الله لا ينظر إلى صوركم وأموالكم. إن الله, নিশ্চয় আল্লাহ তাআলা, لا ينظر, ন চায় বলে, আল্লাহ হয় দে আঁই ন চাই, إلى صوركم, হন মানুষ সুন্দর, হার চেহারান সুন্দর, হার আত্তান সুন্দর, হার মাথাও সুন্দর, হার ফান সুন্দর, হয় দে আঁই হনকিয়র সুরত ন চাই। আর وأموالكم, তোঁয়ারার ভিতর হন মানুষ ডঁর মানুষ, হন মানুষ গরিব মানুষ, হাত্তুন ক্ষমতা বেশি, হাত্তুন ক্ষমতা হম, আল্লায় হয় দে এই দুইয়ান জিনিস আঁই ন চাই। এক্কান হন সুন্দর, হন হালা ইয়ান আঁই ন চাই, আর এক্কান হাত্তুন টিঁয়া বেশি ইয়ান আঁই ন চাই। কিন্তু দুইয়ান জিনিস ন চাই, আর দুইয়ান জিনিস আঁই খুদায় চাই। আল্লাহ অনে কি চন দে? হয় দে আঁই চাই দে, ولكن ينظر إلى قلوبكم وأعمالكم। আঁই আঁর বন্দার দুইয়ান জিনিস চাই। এক্কান দে قلوبكم, কলবর জমা কুলুব, কুম, তোঁয়ারার, আঁরার বেগ্গুনর কলবর ভিতর কি আছে? এই হতা আন আঁই বুঝাইতাম চাইলাম, আঁরা হন ভালা মানুষ, হন খারাপ মানুষ, ইয়ান তো বন্দার কলবর ভিতর। হার নিয়ত মদ হন, হার নিয়ত চুরি গরন, হার নিয়ত নমাজ ছাড়ন, হার নিয়ত মানুষ মারন, হার নিয়ত অপরাধ গরন, হার নিয়ত ক্ষতি গরন, আঁরা কেউ ন জানিলেও দিলর ভিতর লুকাই রাইক্কুম দে। আর আল্লায় হদ্দে বান্দা, মাইনষে চায় দে তোঁয়ার চেহারা, মাইনষে চায় দে তোঁয়ার টিঁয়া ফইসা, মাইনষে চায় দে তোঁয়ার ক্ষমতা, আঁই খোদা চাই দে আঁর বন্দার কলব। وأعمالكم, এবং তোঁয়ার হাম, আমলর জমা দে কি? আমাল। আমল ন হই না আঁরা? আইন, মিম, লাম, আমল। আমলর বাংলা দে আঁরার দেশে বাংলা ভাষা হয় দে হাম। কাজ, কাম। ইন আরবিত হয় দে কি? আমল। ইবারে বহুবচন গইল্লে হয় দে আমাল। তে আল্লায় হয় দে বন্দা, আঁর নবীর হাদিস, আঁর রসুল বনাই হয় দে, আঁর খোদায় হয় দে, وأعمالكم, তোঁয়ারার আমাল, হাম্মিন বলে আল্লাহ চায়, হন বন্দা কি হাম গরের, কেউ ন জানিলেও, গোফনে রোজা রাখি হন বন্দায় দরজা বান্দি ঘরর ভিতরে ভাত খাইয়ে, আঁরা মনে গরি দে বাঁচি গিয়ি গই, বউ ন দেখে, ফোয়া ন দেখে, ফারাইল্লা ন দেখে, ইমাম সাব ন দেখে, বাইরে একবার রোজাদারর মতো বই দেখি, ইফতার অইবার 5 মিনিট আগত্তুন ইফতারির প্লেট সামনে লই বই দেখি, মাইনষে মনে গরেদ্দে বউত বড় রোজাদার, দোয়ানত মুসল্লি আর গুনুরে খাইবার লাই সুযোগ ন দের। এতে খালি গাইলে ফেলার তিন প্লেট। এইল্লা বউত রোজাদার, অনরার এডে নাই দি, কিন্তু বাইরে আছে। হতা হন না, ঠিক কি না? এইল্লা তো। কিন্তু আঁর নবী হদ্দে উম্মত, শুনো, শুনো, তোঁয়ার হামিগিন কেউ ন দেখিলেও, আঁর আল্লায় তোঁয়ার হামিগিন ফাহারা দের, আল্লার রাডারত এগিন বেগ্গিন বাতার, কেরামান কাতেবিন লেখি ফেলার। এতল্লাই সাবধান সতর্ক। আঁর ভাইঅল বন্ধুঅল, হয়তো আঁই হুজুর আজি একবার আইস্যি জীবনত, আর হনো সমত আইলেও আইলাম, ন আইলেও নাই। কিন্তু শেষবারর মতো ইয়ান আঁর হতা, হয়তো আঁইও হালিয়া মরি যাইত ফারি, অনরাও হনে বাঁচিবেন হইত ন ফারি। শেষ হতা, জীবনর শেষ হতা হিসাবে লইবেন দে। আঁর কলবর ভিতর মানুষর প্রতি হিংসা আছে দে, আঁর কলবর ভিতর মদ খাওনর নিয়ত আছে দে, জুয়া খেলা খেলর নিয়ত আছে দে, চুরি গরনর নিয়ত আছে দে, অন্যায়ভাবে বউ মারনর নিয়ত আছে দে, অর গুষ্টিত্তুন চাবিয়েরে জিনিস লনর নিয়ত আছে দে, এগিন বেগ্গিন আর কেউ ন জানিলে একজন জানে, ইবা অদ্দে আঁর অনর মালিক আল্লাহ। হতা হন না, ঠিক কি না? তাইলে সাবধান। আজি আঁর ওয়াজ অদ্দে জীবন ফরিবর্তন গরন ফরিবো। সারা জীবন ওয়াজ শুনলে হাম অইতো ন, যদি হাইচ্চত ফরিবর্তন ন অয়। আঁই কি হতা বুঝাইত ফাইজ্জি না?